구독, 좋아요, 알람 설정 부탁합니다. 안녕하세요. 오늘은 베스트, 그리고 보통 조끼라고 하지요. 패턴 작업을 한번 해보도록 하겠습니다. 베스트의 중요한 장점을 제가 몇 가지 말씀드리겠습니다. 하면 베스트를 착장하시면은 배가 나와 우리 흔히들 드레스 셔츠가 막 기어 올라오죠. 그러면 배 부분 단추가 쫙 벌어져요. 그런 불편함과 배 나온 모습을 커버할 수 있다고 장점을 말씀드렸더니 좋다고 말씀하셔서 그러면은 이번에 그 디자인을 기존의 베스트보다는 전체 길이를 한 5cm 길게 하셔서 디자인하시고, 우리 주머니는 앞에 뚜껑을 좀 달아서 균형감 있게 한번 디자인해 보겠습니다 하고, 또 허리선도 밴드를 달아서 조여줌으로 안정감을 주는 그런 디자인을 한번 택해 보겠습니다 했더니 좋아하셨어요. 그래서 주문을 완료를 하고 지금 있습니다.
패턴의 기법은 우리가 절충형 제도에서는 이제 흉도식 상동을 가지고 하는 제도와 사이즈 여러 곳을 재서 하는 단촌이 있습니다. 근데 그 기본 패턴이 있으니까 그 두 가지를 절충해서 제도를 한번 해보겠습니다. 그러니까 베스트의 기본 요소는 앞판 다트와 등판 다트 두 개의 다트가 베스트의 가장 중요한 요소가 되는 결정체입니다. 드레셔스 위에 베스트를 착장함으로 포멀적이면서 중후한 멋진 신사의 품격을 유지하시기 바랍니다. 감사합니다. 조끼 패턴입니다. 오, 네. 피되는 이거는 안쪽이다. 음. 이렇게 딱 잡으면 이렇게 허리 선 여기가 이렇게 들뜨지 않고 허리 선을 이렇게 딱 붙게끔 만들어지는 위치예요. 여기는 가슴이 나와 있으니까 여기 허리 선을 잡아서 다트를 잡아서 가슴을 만들어주는 거. 이건 앞판, 이건 등판 이렇게 만들어줍니다. 이런 조끼가 나오는 거예요. 구독, 좋아요, 알람 설정 부탁합니다.